দর্শক, অপেক্ষায় থাকুন, আমরা আছি নাটকের লাইভ গান যেটা যাবে সেটাতেই কিন্তু আমরা আছি। আপনারা অবশ্যই আমাদের সাথে আচ্ছা, যারা এখানে দৃষ্টি প্রতিবন্ধী আছেন সবাই কিন্তু শিক্ষার্থী, সবাই কিন্তু লেখাপড়া করে। এই বিষয় নিয়ে আমরা পরিচালকের কাছ থেকে কিছু তথ্য জানার চেষ্টা করবো ইনশাআল্লাহ। আপনারা আমাদের সাথে যুক্ত থেকে সহযোগিতা করেন, সেটাই আমরা আশা করছি। এখানে সিলেটের জনপ্রিয় অভিনেতা আক্কেল আলী আছেন। আক্কেল আলী আপনারা যারা চেনেন। ভাই, আরে, আপনারা দুজন সাইডে যাও। আপনারা দুজন সাইডে যাও। আপনারা দুজন সাইডে যাও। আপনারা দুজন যাও। ভিতরে যাও, ভাই, ভিতরে যাও। ও সামনে, আপনারা রয়ে যান। আপনারা দুজন যাও, ক্যামেরার সামনে। ভিতরে যান না। Thank you. আইলা রে দামান্দের ভাই, হিজলেরও মুড়া। আইলা রে দামান্দের ভাই, হিজলেরও মুড়া। ঠুনকি দিলে মাটি ফরে, 60-70-এর উড়া, দামান বউ, দামান বউ। ঠুনকি দিলে মাটি ফরে, 60-70-এর উড়া, দামান বউ, দামান বউ, ও দামান বউ, দামান বউ। আইলা রে দামান্দের বইন, কইবা এখান কথা। আইলা রে দামান্দের বইন, কইবা এখান কথা। কইনার ভাইর চেহারা দেখা হইয়া গেলা বোবা, দামান বউ, দামান বউ। কইনার ভাইর চেহারা দেখা হইয়া গেলা বোবা, দামান বউ, দামান বউ, ও দামান বউ, দামান বউ। আইলা রে দামান্দের ভাইর বউ দেখতে বটর গাইল। আইলা রে দামান্দের ভাইর বউ দেখতে বটর গাইল। উঠতে বইতে সময় লাগে, করইন আইল সাইল, দামান বউ, দামান বউ। উঠতে বইতে সময় লাগে, করইন আইল সাইল, দামান বউ, দামান বউ, ও দামান বউ, দামান বউ। আইলা রে নয়া দামান আসমানেরও তেরা, আইলা রে নয়া দামান আসমানেরও তেরা। বিছানা বিছাইয়া দিলাম শাইল ধানের নেড়া, দামান বউ, দামান বউ। বিছানা বিছাইয়া দিলাম শাইল ধানের নেড়া, দামান বউ, দামান বউ, ও দামান বউ, দামান বউ, ও দামান বউ, দামান বউ, ও দামান বউ, দামান বউ। এই একাডেমির প্রধান যিনি আছেন, বায়েজিদ ভাই, মহাপরিচালক, আমরা আপনার কাছ থেকে জানতে চাই, আসলে সবাই কিন্তু দৃষ্টি প্রতিবন্ধী। এদেরকে এত সুন্দর একটা আয়োজনে অংশগ্রহণ করে আপনার এই মুহূর্তে কেমন লাগছে এবং আপনার কি বক্তব্য রয়েছে? আমার ভালো লাগছে। আমি শুরুতে সবাইকে ধন্যবাদ জানাচ্ছি গ্রিন ডিসেবল ফাউন্ডেশনের পক্ষ থেকে, বিশেষ চাহিদা সম্পন্ন মানুষের পক্ষ থেকে। আর আজকে যারা আমাদেরকে আমন্ত্রণ জানিয়েছেন এই নাটকে, উড়াল পাখি নাটকে, বিশেষ করে আমি আক্কেল আলী গ্রুপকে আমি ধন্যবাদ জানাচ্ছি। এই কাজটি, অভিনয়ে এই প্রথমবার আমরা করছি, green disable foundation. আমরা হয়তোবা গানের দিক দিয়ে ছিলাম, আবৃত্তির দিক দিয়ে ছিলাম, এই প্রথমবার আমরা কাজ করছি নাটকে এসে। আমাদের খুবই ভালো লাগছে। আমি সকল সদস্যদেরকে, আক্কেল আলী গ্রুপের সকল সদস্যদেরকে আমি ধন্যবাদ এবং কৃতজ্ঞতা জানাচ্ছি এবং দেশে বিদেশে যে যেখানে বসে দেখছেন,